白馬鈴薯通心粉沙拉，迷你馬鈴薯通心粉、橄欖油鹽、黑胡椒粉、辣椒醬、大蒜檸檬汁。聽從，將馬鈴薯放入滾水中煮約15分，直到變軟。淡辣，舀出瀝乾放涼備用。另起一鍋水，加入少許鹽，煮通心粉至乾熟，瀝乾用冷水沖涼，瀝乾水分喺一個大碗中，混合橄欖油、辣椒醬、大蒜碎、檸檬汁和適量鹽、黑胡椒，攪拌均勻。將冷卻嘅馬鈴薯同埋通心粉加入調味醬中，輕輕拌均，使所有材料均勻，裹上醬汁，最後加入切碎嘅新鮮香菜或者青葱作點綴，可放入冰箱冷凍15到30分鐘後食用，味更佳。大家記得點讚同埋關注。